사람 마음도 잘 모르겠는데 함께 있는 고양이와 함께 있는 강아지의 마음을 알 길이 있을까요? 말도 못하지만 그들의 눈을 가만히 바라보세요. 오로지 당신만 사랑하고 있을까요? 너무 가식적이야. 저한테 합출 때 오더니 이 공연이 오가닉 애니멀을 위한 공연이에요. 완전 개념이 없는 거예요. 잔인하죠. 그리고 이렇게 딱 뇌생남의 탈을 쓰고 네, 좋다는 건 다 좋아하는데 네. 뭐라 드릴 말씀이 없습니다. 네이버에서 이런저런 말 찾아가지고 나왔어요. 거짓말이고요. 다 제 머릿속에서 나온 거예요. 제 머릿속에서 나온 거예요. 뇌면에서 나왔어요. 뇌면에서. 내면 아니죠? 이게 너무 싫어요. 드립이 끝도 없이 나와요. 진짜 프로그램 제목 하나는 제대로 지금 막 이렇게 한번 들으면 너무 정독해가지고 뇌리 하필이면 이름이 뇌생각이 뭐야. 쌔기라고 읽을 이유가 없는데 자꾸 왜 쌔기라고 읽는 거야. 좀 된소리를 당해가지고 아무튼 자, 네, 오가닉은 농담이고요. 웃기잖아요. 네, 반려동물 선택하실 때 신중하게 선택하시고 사지 말고 입양하세요. 그죠? 키우시는 분 계세요? 그게 막 저도요. 제 개 이름은 재평이고요. 이게 요새 자꾸 발을 얼굴에 비비는 버릇이 너무 없어져요. 동물병원 가야 되고 발렌타인데이에 뱃 만나러 가야 될 것 같아요. 지금 생각하실 거예요. 이게 이제 트렌드가 된다니까. 방송에 나가면 어떻게 될지 몰라요. 우리가 이렇게 소박하게 약간 막 이렇게 연출을 열심히 하면서 하는 무대가 오늘로 끝일 수도 있어요. 공연하면은 다 무슨 섹시 쇼 이런 거 해야 될 수도 있어. 내가 얼마나 섹시한지 보여줘야 되는 그런 공연일 수도 있기 때문에. 왜냐면 사람들이 원하는 거 해야 되거든요, 저희는. 아무튼 그 TV라는 매체는 그런 매체 때문에 오늘 잘 봐주세요. 이렇게 같이 고민을 엄청 많이 해놓고서 텔레비전 나갈까 말까 고민을 엄청 해놓고서 굉장히 기대를 하고 있네요, 친구가. 아니에요, 우리는 변하지 않을 거고요. 이런저런 일 다 해봤지만 이렇게 무대에 서 있을 때가 제일 기분이 좋습니다. 반려동물과 함께. 네. 풍요로운 밤입니다.